އޯކޭ. މިއަދަށް މި ލެކްޗާ ނިމުނީ. އެކަމަކު މިސް އުއްމީދު ކުރަން ތި ހުރިހާ ކުދިން ވެސް އެއް ކަމެއް ހަނދާނުގަ ބަހައްޓަން. އެކަމަކީ އަހަރުމެން އިންސާނުންނަކީ ދިރިއުޅުމުގަ ދިމާވާ ކަންތައްތަކާ ކެރިގެން ކުރިމަތިލާ ބައެއްކަން. އަހަރުމެންގެ ހިތާ، އަހަރުމެންގެ ސިކުނޑި މިކަންކަމުން ގަދަފަދަވާކަން. އެކަމާ ވިސްނާލާ. އަހަރުމެންނަށް ދިރިއުޅުމުގަ ދިމާވާ ދަތިކަންކަމުން އަހަރުމެންނަށް ކޮންމެވެސް ކަމެއް ދަސްވެ، ނޫނިޔާމު ވިސްނޭ، ނޫންތަ؟ އެއީ އަހަރުމެންގެ ސިކުނޑި އެކަންކަމަށް ހޭނެނީ. މިކަމާމެދު ވިސްނާލާ. ޔެސް، އާޝާ؟ މިސް، ދިރިއުޅުން މާބޮޑަށް އުނދަގޫވީމަ ދެން ކިހިނެއް ހަދާނީ؟ ކެތްނުވާވަރުވީމަ. ރަނގަޅު ސުވާލެއް އާޝާ. ތިކަހަލަ ހާލަތްތަކުގަ ވިސްނާލަންވީ މަޑުމައިތިރިކަމާއެކު، ދެން އަހަރުމެންނަށް ކުރެވޭނީ ކޮން ކަމެއްތޯ؟ ފަސޭހަކަމަކަށް ނުވެދާނެ. އެކަމަކު އެއީ އަހަރުމެން އުފެދިފަވާ ގޮތް. އަހަރުމެންނަށް ކުރިމަތިވާ ކަންކަމަކީ ގޮންޖެހުމެއް ނޫން. އެއީ އަހަރުމެންނަށް ލިބޭ ފުރުސަތުތަކެއް. އަހަރުމެން ވާންވީ ވަރަށް ހިތްވަރުގަދަ ބަޔަކަށް. އެހެންކަމުން މިއަދު މިތަނުން ދިޔުމަށްފަހު ތިކުދިން ހަނދާނުގަ ބަހައްޓަންވީ ދިރިއުޅުމަކީ އިމްތިހާނެއްކަން. އެކަން އޮތީވެސް އެހެން. އެކަމަކު އަހަރުމެން ވާންވީ މި އިމްތިހާނު ފާސްވާން އަޒުމް ކަނޑައަޅައިގެން ތިބި ބަޔަކަށް. އޯކޭ ކްލާސް، ދެން އަންނަ ހަފްތާގެ އަންގާރަ ދުވަހު އެސައިންމަންޓަށް ޑިއުވާނެ. ހުރިހާ ކުދިން ވެސް ނިންމާތި. ދެން މިއަދަށް ކްލާސް މި ނިންމާލީ. މަނާލް މިސް، މިސްގެ ލެކްޗާތަކާ ދޭތެރޭގަ ވަރަށް ބޮޑަށް ވިސްނޭ. ކިތަންމެ ވިސްނަން ބޭނުން ނުވިޔަސް ވިސްނޭ. އެހާވެސް ލައިފްގެ މިކަންކަމާ ލެކްޗާތަކާ މިއޮންނަނީ ގުޅިފަ. އަހަރުމެން މިތަނަށް މިއަންނަނީ އެކަމުގަ ދޯ އާޝާ؟ އަހަރުމެންގެ ދިރިއުޅުމާ ދުނިޔަވީ ކަންތައްތަކާ މެދު ވިސްނާ ފިކުރު ކުރަން. އަދި ދިރިއުޅުމާ މެދު ސުވާލު ކުރަން. ހުރިހާ ކުދިން ވެސް ހަނދާން ބަހައްޓާތި. ކޮންމެ ކުއްޖަކީ ވެސް އެ ކުއްޖަކު ހީކުރާ ވަރަށް ވުރެން ވެސް ނަފްސާނީ ގޮތުން ވަރުގަދަ ކުދިން. ދެން ހުރިހާ ކުދިން ވެސް މިކަންތައް ހަނދާނުގަ ބަހައްޓާތި. އޯކޭ؟ އެހެންވީމަ މިސް މިވަގުތު ގޮސްލަނީ އިނގޭ. ދަނާ، އެސައިންމަންޓް ކަންތައް ދެން ކިހިނެއް ހަދާނީ؟ މަވެސް ޕީއެޗްޑީ ކިޔަވަން ފަށަން ވެއްޖެ. އާ، ޕްރެގްވެސް ވެގެން ދޯ؟ އާ، ވަރަށް ބޯވެސް ބޮޑު އަންހެނެކޭ އެއީ. ދެން ޕްރެގްވީމަ އެންމެންގެ ސިމްޕަތީ ލިބޭނެނު. އަސްލުގަ ވެސް. މިހެން ހިމޭނުން ތިބެވޭކަށް ނެތެއްނު. ހިނގާބަ ޑޮކްޓަރ ޖަވާދަށް މި މައްސަލަ ޖައްސަން. ހިނގާ، ސިޓީއެއް ލިޔަމާ. އާ، މަ މިދަނީ އެކަމަށް އިނގޭ. މަނާލް. މިއައީ މައިޑް ކައިރި. ކިރުކެޔޮކޮޅެއް ބަލާ މިއައީ. އާ، އެބައި ޔަސްނާ ވެސް. ވަރަށް ލޯބި މަންޖެ މިހާރު. އަދި އެބައި ދޯ ދުވަސްކޮޅެއް. އަދި އަންނާނަން އެހެން ދުވަހަކު. އާ، އޯކޭ. नहीं, कुछ नहीं दादी, छोटी सी तो चोट है, कुछ दिनों में ठीक हो जाएगी। और ऐसी गलतियां तो हो जाती है ना। गलती? अरे, कोई गलती से क्या चोट पहुंचाता है भला? देखिए ना माँ जी, आपके साथ ने क्या दुर्गत कर दी हमारी फूल सी बच्ची की। हम लोग यहाँ इस बात का ध्यान रख रहे हैं कि उनकी बेटियां इस घर में खुश रहें। और वो लोग, वो लोग देखिए ना, कैसे कैसे जुल्म ढा रहे हैं मेरी बच्ची पर। समझाएं, समझाएं। ދަރިފުޅާ، ސްކޫލް ކިހިނެއް؟ ރަނގަޅު. ހުރިހާ ހޯމްވޯކެއް ހަދައިފިން. ހާދަ ރަނގަޅޭ ދަރިފުޅު. މާމަ ކިހިނެއް؟ ރަނގަޅު، އެކަމަކު މަމީ ދެކެ. އޯ. މާމަ ބުނީ މަމީ އެހާވަރަށް ކިޔަވަނީ ކީއްވެހޯ؟ ދެން ދަރިފުޅު ބުނީ ކީކޭ؟ ކޮއްކޮ ބުނީ ކޮއްކޮ ވަރަށް ޕްރައުޑްވޭ. މި ކޮއްކޮ ވެސް. މަމީ ދެރަވީތަ؟ އުފާވި. ޑެޑީ! ކޮބާ ދަރިފުޅު މާބޮޑަށް މިސްވިދޯ ބައްޕަ މަތިން؟ އެއްޗެއް ކައިފިންތަ؟ ނޯ. ޔޫސުފް ކާން ހަދަންވީދޯ؟ ގެންދާ ހުރިހާ މަޝްރޫއުތަކެއް ނިމުމަށް އަމާޒުކޮށްފައިވާ ތާރީޚު. ޔެލޯ ފީވާ ބަލި އުޅޭ ގައުމުތަކަށް ދަތުރު ދަރިފުޅާ، އަވަހަށް ދޭ ދަތް އުނގުޅައިގެން ނިދަން ތައްޔާރުވާން. އިނގޭ؟ ފައިނޭންސިންގެ މައި މަރުކަޒަކަށް ހެދުމަށް ރާއްޖެއަކީ އެންމެ އެކަށީގެންވާ އެއް ގައުމު ކަމަށް އެ ދާއިރާގެ ދުނިޔޭގެ ތަޖުރިބާކާރުން ވިދާޅުވުން. މި ޚަބަރުތަކާ އަދިވެސް އިތުރު ޚަބަރުތަކުގެ ތަފްސީލް މިގަޑީގަ. މަންމަ ނުކަނީތަ؟ މި ކޯޗެއްތަ ހަދާފަ މިހިރީ؟ މިޔަކު ރަހަޔަކުން ކުރެ ރަހައެއް ލަނީކީ ނޫން. ބުޅާވެސް މި ނުކާނެ. މަންމާ، ބައެއްފަހަރު ޖެހޭނެ އާ ރަހަތައް ވެސް ތަޖުރިބާ ކޮށްލަން. އާ ރަހަތައް ވެސް ތަޖުރިބާ ކުރެވޭނީ އަރުތެރޭގަ ރަހައެއް ލައިގެންނެއްނު. ފުރަތަމަ އަރުން ދިރިގެންނެއްނު. މިއަށްވުރެ ރަނގަޅުވާނީ ކޮންކުރީޓު ކެޔަސް. މަންމާ، މިހާރު ޖެހޭނެ ކުރީގެ ރަހަތަކާއެކު އާ ރަހަތަކަށް ވެސް ފުރުސަތު ދޭން. ދަރިފުޅު އިނދެބަލަ އާ ރަހަތަކަށް ފުރުސަތު ދީގެން. ފެނެއެއްނު ވާގޮތް. އަމިއްލަ އުފަލަށް ތިޔަ އާ ރަހަތަކަށް އެއްޗިހި ކައްކައިގެން އޭގެން ރާހަތެއް ނުކުރިޔަސް، އޭގަ މީރު ރަހައެއް ނުލިޔަސް، ދަރިފުޅު ތި އިންނަނީނު އެ ކައިގެން ބަނޑު ފުރައިގެން. އަދި އިތުރަށް މި އެއްޗިހި މާ މީރުވާނެ، އަދި އިތުރު ސަނަދުތައް ނެގީމަ. ކިތަންމެ ވަރަކަށް އެދުރުވިޔަސް، ހުނަރެއް ހުރިއްޔާތާ ތިޔަ ކައްކާ އެއްޗެއްގަ މީރު ރަހައެއް ލެއްވޭނީވެސް. މަންމާ. ކަލޭ ވެއްޖެނު މިހާރު މީހަކަށް ވާން. ހަށިފޮޅާލާފަ އުދުއްސައިގަތީމަ ނާންނާތި ރޮމުން ރޮމުން މަގޭ ކައިރިއަށް. އެވަރަށް އަހަރެން ކޮށާ ކުދިކުދި ކޮށްލިއިރުވެސް ހުއްޓުވާކަށް ނޭނގުނުތަ؟ މަނާލް، އެއީ އަހަރެންގެ މަންމައޭ. ބަލަ، އަހަރެން މީ ޔޫސުފްގެ އަނބިމީހާއޭ. ޔަސްނާގެ މަންމައޭ. ހަލޯ؟ ލައްބަ، މިދަނީ. މަނާ، ވަންނަވާ، ވަންނަވާ، އިށީންނަވާ. ޝުކުރިއްޔާ. ކޮން މަނާލް، ކިހިނެއްތޯ؟ ރަނގަޅު. މަނާލް އަސްލު އަޅުންމެން މި ހާޒިރުކޮށްލީ ހަމަ އަހާލަން ކިހިނެއް ކިހިނެއްތޯ ވިސްނުންފުޅު ތިޔަ ގެންގުޅުއްވަނީ ކިޔެވުމުން ޔުނިވަރސިޓީގެ މަސައްކަތްތަކާ އެއްކޮށް ކުރިއަށްދާން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ތި ސިޓީގެ ސަބަބުން ވިޔަސް ތި ސުވާލު ކޮށްލީތީ. އަޅުގަނޑު ދެބަހެއް ނުވާނަން. ކިޔެވުމާ މިތަނުގެ މަސައްކަތް އެއްފަހަރާ ކުރުމަކީ ވަރަށް ބޮޑު ގޮންޖެހުމެއް. ނަމަވެސް، ﷲ ގެ އިރާދަފުޅުން މިތަނުގެ މަސައްކަތް ދުވަހުން ދުވަހަށް ކުރަމުން ކިޔަވަމުން މިދަނީ. އޭގެ އިތުރުން، މަންމައަކަށް ވެ ހުރެ އިތުރު ދަރިއަކަށް އިންތިޒާރު ކުރަމުން، ގޭތެރޭގެ މަސައްކަތްތައް ވެސް ކުރަމުން، އެކަމަކު، ގޮންޖެހުމެއް ނެތި ކޮން ދިރިއުޅުމެއްތޯ ފުރިހަމަވާނީ؟ އެއީ ހިރާސަކަށް ނުވާނެތޯ؟ ހިރާސަކަށް ވާނީ އަޅުގަނޑުމެން ވާސިލްވާން ބޭނުންވާ ހިސާބަކަށް ދާން ޖެހިލުންވާނަމަ ނޫންތޯ؟ ﷲ ގެ އިރާދަފުޅުން މިތަނުގެ މަސްއޫލިއްޔަތު އަޅުގަނޑު ބަރާބަރަށް އަދާކުރަމުން މިދަނީ. މިތަނުގެ މަސްއޫލިއްޔަތުތަކަށް އަބަދުވެސް އިސްކަން ދޭނެ ކަމަށް އަޅުގަނޑުމެން އުއްމީދު ކުރަން. ލީލާ، އަޅުގަނޑުގެ އަޒުމަކީ ވެސް އެއީ. އެއެއް ނުގުޑޭނެ. އަޅުގަނޑު މިތާ މި މަސައްކަތް ކުރަނީ އަޅުގަނޑުގެ ދަރިވަރުންނަށާ ޚުދު އަޅުގަނޑަށް ވެސް ތައުލީމުގެ މުހިއްމުކަން ހިތުގެ އަޑިން ގަބޫލު ކުރާތީ. ކޮންމެ ހާލަތެއްގަ ވެސް އަޅުގަނޑު މިތާ މި ކިޔަވަދެނީ އެހެންވެ. ތިމާ އަމިއްލަޔަށް ކުރިއަށްދާން ބިރުގަންނަ ނަމަ، ދަރިވަރުންގެ ފުރިހަމަ ގާބިލްކަން ހޯދާދޭން ހިތްވަރުދޭން މަސައްކަތް ކުރާނީ ކިހިނެއްތޯ؟ އަޅުގަނޑުގެ ދަރިވަރުންގެ ކިބައިން އަޅުގަނޑު އަބަދުވެސް އެދެނީ، އެކުދިންނަށް ކުރިމަތިވާ ގޮންޖެހުންތަކުން އުނގެނި އިބްރަތް ހޯދުމަށް. ހާސްވެ ނުލައްވާ. އަޅުގަނޑަކީ ވަރަށް ގާބިލް މީހެއް. I wanna stay here with Grandma and Grandpa. Me too. Huh? I thought you didn't like it here. How about we come back and visit again soon? Okay. Assalamu alaikum. Hey, it's Rana. But it's good to keep close with our family. We should visit them and also spend some ދަރިފުޅު، time together. ކޯޗެއް ބަލާލަނީ؟ އަލްޙަމްދުލިއްލާހް. ޓީވީ ބަލަނީ. އެހެންތޯ؟ އޯކޭ. ޔޫސުފް، ކިހިނެއް މަސައްކަތް؟ ރަނގަޅު. ނިމުނީތަ؟ އަދި އިރުކޮޅެއް ވާނެ. މި ކޮންމެހެން ވެސް ނިންމަންޖެހޭ ޕޭޕަރެއް. މުޅި ދުވަސް ތިކަމުގަ ދޯ؟ ޔަސްނާ ސްކޫލުން އަންނަ ގޮތަށް އޭނަ ޓީވީ ބަލަން. ކޮންމެ ދުވަހަކުވެސް އޭނައާ ވާހަކަ ދައްކަން އޭނަގެ ތެރަޕިސްޓް ބުނެފައެއްނު އޮތީ. ދަރިފުޅާ؟ ޔެސް، މަމީ. މިއަދު ސްކޫލުން އައިސް ދަރިފުޅު އެންމެ ފުރަތަމަ ކީއް ކުރީ؟ ފުރަތަމަ ފެންވެރީ. ދެން؟ ނަމާދު ކުރީ. ދެން ބަތް ކާފަ ހޯމްވޯކް ހެދީ. ދެން ފޮތް ކީ. ދެން ކޮންއިރަކު ދަރިފުޅު ޓީވީ ބަލަން ފެށީ؟ މަމާއެކު ވާހަކަ ދައްކާފަ ދެންމެއެއްނު. މިސް. މަނާލް މިސް. އާޝާ؟ މިސް، ކުޑަ ވަގުތުކޮޅެއް ލިބިދާނެތޯ؟ އާޝާ، ތި ވެގެން އުޅޭ ގޮތެއް މިސް ކައިރި ބުނެބަލަ. އާޝާ ކޮންމެ ވާހަކައެއް މިސްއާ ހިއްސާ ކުރެވޭނެ. މިސް، މި ވާހަކަ ހިއްސާ ކުރާނެ އިތުރު މީހަކު އަޅުގަނޑުގެ ނެތް. ތި ވެގެން އުޅޭ ގޮތެއް މިސްއަށް ކިޔާދީބަލަ. އަޅުގަނޑުގެ ކޯސް ކުރިއަށް ގެންދާނެ ގޮތެއް. ބައްޕަގެ ވަޒީފާ ގެއްލިއްޖެ. Oh, I'm so sorry. އަޅުގަނޑުގެ ކޯހަށް ފައިސާ ދައްކާނެ ގޮތެއް. ބައްޕަ ބުނުއްވީ ދެން އެއްބައެއް ދެއްކޭނެ. ދެން ކޮން ގޮތަކަށް ތި ވިސްނަނީ؟ ޕާޓް ޓައިމް ކޮށްގެން އެއްބައި އަޅުގަނޑަށް ދެއްކިދާނެ. އެކަމަކު، ޕާޓް ޓައިމް ކުރަމުން، ވަޒީފާއަށް ދަމުން ކިހިނެއް؟ ހަދާނެ ގޮތް ހުސްވެއްޖެ. އާޝާ، ކާމިޔާބު ހޯދޭނީ ހަމައެކަނި ބުރަ މަސައްކަތަކުން ނޫނޭ. ހިކުމަތްތެރިކަން ވެސް ބޭނުން ކުރަންވާނެ. ކިހިނެއް؟ ކޮންމެ ދުވަހެއްގެ މަސައްކަތްތައް ވެސް ޝެޑިއުލް ކޮށްލާނީ. ކިޔެވުމާ، ގޭތެރޭގެ މަސައްކަތާ، ޕާޓް ޓައިމް މަސައްކަތް ވެސް. އިންސާނުންނަކީ ކޮންމެ ބަދަލަކަސް އެޑެޕްޓްވާ ބައެއް. އާޝާ، ތި ފަށާފައިވާ ދަތުރު ހިތުގެ އަޑިން ގަބޫލު ކުރަންތަ؟ އާޝާ، ގަބޫލު ކުރަންތަ؟ ތި ދަތުރުގަ ކުރިމަތިވާ ކޮންމެ ގޮންޖެހުމަކީ ކުރިއަށް ފިޔަވަޅެއް އަޅަން ލިބޭ ހިތްވަރެއް ގޮތުގަ ދެކޭ. އަދި ހަނދާން ކުރާތި، ތިކަހަލަ ގޮންޖެހުންތަކާ ކުރިމަތިލަނީ ހަމައެކަނި އާޝާއެއް ނޫނޭ. އަހަރުމެންނަކީ އެއް އާއިލާއެއް، އެކަކު އަނެކަކަށްޓަކާ އަބަދުވެސް ތިބޭނެ ބައެއް ނޫންތަ؟ बड़ा शौक है ना काली, तुम्हें दूसरों की खुशी में खुश रहने का। अब हम भी देखते हैं कि कितनी देर तुम खुश रह पाती हो। Excuse me, ladies and gentlemen. आज हमारे पति युग आप सब लोगों के बीच कुछ अनाउंसमेंट करना चाहते हैं, लेकिन उससे पहले हम आप सबको कुछ दिखाना चाहते हैं। މަންމަ ހާދަ އަޑުގަދަކޮށްލާފަ. ގަދަތަ؟ गौरी, ध्यान करो तुम्हारा। प्ले करो। हाँ, हाँ। އަދިވެސް ކްލާހުގަ ދޯ؟ އާ. Baby. Don't you dare to call me baby. Baby, मगर सुनो तो, let me explain. क्या सुनूं? कि तुम्हारी ऑलरेडी शादी हो चुकी है? इतने दिनों से तुम मेरे साथ चीट कर रहे हो? और ये काली कौन है, हाँ? कौन है ये काली? ކެރޭޖޭ ހާސަޅެ ގޯލެކޭ އިނގޭ. އެނގޭ މަށަށް. ގަބޯނާއެކު ގޯލެއް ޖެހުމަކީ ފަސޭހަ ކަމެއް ނޫނޭ. އެއީ ދަގަނޑޭއަށް ވެސް ނުވި ކަމެއް ވިއްޔަ. އެހެންތަ؟ ކައިދެން ހާދަ އަޅިއޭ ދޯ މިހާރު. ނޫންތަ ޔޫސުފް؟ އޭ، ކިހިނެއް ވެފަތަ ތި އިންނަނީ؟ އަދި ނުޖެހޭ ދަރިފުޅު ބާލާ ގަޑިއެއް. ކީކޭ؟ ރަބޯނާއެކު ގޯލް ޖެހިއޭ. ކައިވެސް ހާދަ ޓެންޝަނެއްގައޭ ދޯ މިހާރު ތި އިންނަނީ. އިރުއިރުކޮޅަކާ ފޯނަށް ބަލާލަ ބަލާލަ. އެހެންނޫން ވާނީ. މަނާލް ކިޔަވަން ފޮނުވާފަ މީނަ މިއަށް ގެންދެފުއްޖެ ޖެހެނީ. މިހާރު ނުވޭވީ އަހަރުމެންނާއެކު ކުޅެލަން އަންނާނެ ވަގުތެއްވެސް. ދަމެއްނު. އެހެންތަ؟ މީގެ 3 މަސް ކުރިން. ދެން ހެވޭ. މަނާލް ކިޔަވާ ނިމުނީމަ ހުރިހާ ކަމެއް ވެސް އޯކޭ ވާނެ. އެހެންތަ؟ މަރަށް ޝައްކޭ. ޑޮކްޓަރުކަން ކިޔަވާ ނިމުނީމަ ޕްރޮފެސަރުކަން، ޕްރޮފެސަރުކަން ކިޔަވާ ނިމުނީމަ ރޯނެދުރުކަން. އާ، ތިއެއްނޫނޭ، ކުރީދުވަހު ނަފީސާ ދެއްކި ވާހަކައެއް އިނގޭތަ؟ ކީކޭ އަނެއްކާ ނަފީސާއަކީ؟ މަނާލްގެ ވާހަކަ ދޯ؟ އާ، އެއީ ވާ ފިސާރި އަންހެނެއް. ގެޔަކު އުޅެނީކީއެއްނޫން، ހައްދަވައިގެން މަސައްކަތެއްވެސް ކުރަނީކީ ނޫން. ކުރާހާވެސް ކަމަކީ ޕީއެޗްޑީއަށް ކިޔެވުން ބަނޑުބޮޑުވެގެން. ފަސޭހައެއްނު. ތި ޕީއެޗްޑީއެއް ނަގަން ކީއްތަ ކުރެވެނީ؟ ތޯއްޗެއް. އުޑަށް އެރެނީ ކަންނޭނގެ. ހުރިހާ ދެރައެއް ނަފީސާގެ ޔޫސުފަކަށްނު. ނަފީސާ ބުނީ ޔޫސުފް ހަމަ ކައިވެނިކޮށްގެން އުޅެނީ ނަމެއްގަޔޯ. އަސްލުވެސް ތީ ލަދުވެތި ކަމެއް. އަޅެ، ކައިވެނިކޮށްގެން އަނބިމީހާގެ ހައްގު މަގާމަކީ ފިރިމީހާޔާ ދަރިން ކަންތައް ކުރުމެއް ނޫންތަ؟ ނަފީސާގެ ދެމައިން ކެތް ގަދަ. މަމީ ނަފީސާ ނަމަ. ވާފިޔާ، ޒުހޭރާ، ކޮންތާކުތަ ކަފަބުރު ހުންނަނީ؟ އެކޮޅުގަ. ޝުކުރިއްޔާ. މާބޮޑަށް ކަންފަތް ކާހާތީ ބަލާލީ. ކިހިނެއް ހަދާނީ؟ އިވުނީތަ އެއްޗެއް؟ ވެދާނެ. މަންމާ، އެހާ ވަރަށް އަރުވާ ނުލައްޗޭ. ކޮންއިރަކުތަ މާ ބިސްތޮށިވެގެން ތިއުޅެނީ، އޭ؟ ޔަސްނާ ނިދީތަ؟ ކަލޭ ބަލަންޖެހޭ ކަމެއްތަ އެއީ؟ ބަލަ ކަލޭ ތިހިރަ ކިޔަވާ ވަރަކަށް މީހާ މަގުއޮޅި މަގުފުރެދެނީއެއްނު. ކިހިނެއްވީ މަންމާ؟ މަންމާއޭ؟ އަހަންނަށް ކިޔަނީ ނަފީސާ. ނަފީސާ އަލީ. ކަލޭވެސް މަށަށް ނަމުން ގޮވާ. ކަލޭ ކޯޗެކޭ ހިތަށް އަރައިގެންތަ ވާފިޔާމެންނާ ދިމައިން ހެއްދެވި ނުހެއްދެވިއެއް ގޮވާފަ ތިއައީ؟ ބަލަ އެއީ މަގޭ އެއް އަތޭ. ކަލެއާ ހެދި މިހާރު މިޖެހުނީ އެމީހުންނާވެސް މޫނު ކެނޑޭށޭ. ކިހާ ދެރަވެއްޖެ ކަމެއް މީ. ކޮންއިރަކު؟ މަނާ، ކޮންމެހެން ނޫންކަމެއް ހެދޭނެ ކަމެއް ނެތް. އެމީހުން އެއްޗެކޭ ބުނެލާއިރަށް އެހާ ވަރުތަކެއް އަރުވާލަން ޖެހޭތަ؟ ނޫނޭ ޔޫސުފް. ތި ކިޔަވާ ނަގަނީ އެވައްތަރު މީހުނާ ޖަދަލު ކުރަންތަ؟ ކަލޭ މިހާރު ތި މަސައްކަތް ކުރަނީ މިގޭގަ ހުރެގެން އަހަރުމެންގެ އަގު ވައްޓާލަންތަ؟ ތިޔަހާ އަމިއްލަ އެދުން ބޮޑުވެގެން އުޅޭކަށް ނުވާނެ. މަނާލަށް މުހިއްމީ އާއިލާގެ ޝަރަފަށްވުރެ ތި ހޯދަން އުޅޭ ޕީއެޗްޑީ ގަނޑުތަ؟ އަހަރެން ހީކުރީ ޔޫސުފް ހުންނާނީ އަހަންނާއެކު، އަހަރެންގެ އުއްމީދުތަކާއެކު ކަމަށް. ލަދުވެތިކަމާ ދިމާލަށް ދަތުރުކުރާ އުއްމީދުތަކަށް ހުންނާނީ ކޮން އަގެއް؟ How are you feeling, މަނާލް؟ މި މަނާލް މި އެކްސްޕީރިއެންސް ކުރަނީ ޕްރެގްނެންސީ އިންޑިއުސްޑް ހައިޕަޓެންޝަން. އެ މާބަނޑު ދުވަސްވަރު ބްލަޑް ޕްރެޝަރ މައްޗަށް ދިޔުމުގެ ބާވަތެއް. މިކަމަށް އަޅާނުލައިފިއްޔާ ވަރަށް ގިނަ ނުރައްކާތައް ކުރިމަތިވާނީ މަނާލަށް ވެސް ބޭބީއަށް ވެސް. މިހާރު އެބަޖެހޭ މަނާލްގެ ބްލަޑް ޕްރެޝަރ ދަށްކުރަން، މެނޭޖް ކުރަން، ވަކި ޚާއްޞަކޮށް ސްޓްރެސް ވެސް. މެޑިކޭޝަން ނަގައިގެންތޯ؟ މެޑިކޭޝަނަކީ އެއް ފިޔަވަޅު. މި ވަގުތަށް އެންމެ މުހިއްމީ ދިގު މުއްދަތަކަށް ބެޑް ރެސްޓް ކުރުން. މަނާލަށް ބޭބީގެ ސަލާމަތަށް ރައްކާތެރިކަން ކަށަވަރު ކުރަން، މަނާލް އެބަޖެހޭ ސްޓްރެސް ލެވެލް ނުވަތަ ބްލަޑް ޕްރެޝަރ މަތިވާ ހުރިހާ ހަރަކާތެއް ވަގުތުން ހުއްޓާލަން. މި ކަމުގަ ނޯންނާނެ އިތުރު މަޝްވަރާއެއް. Understand, މަނާލް؟ I will prescribe some medicines for now. މަންމީ؟ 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 पता नहीं कह रहा है, बैटरी खराब हो गई है शायद। वेल, ये तो इस बात का इशारा है कि हमें साथ जाना चाहिए। जिनके रास्ते अलग-अलग हों, उन्हें एक गाड़ी पर सफर नहीं करना चाहिए। अगर वो ना होती, हम तो भूखे मर जाते, नानू। މަމީ، ކިހިނެއް ވެފަ މަމީ؟ तुम कब तक उंगली पकड़ के चलना सिखाते रहोगे? ކޮބާ ދަރިފުޅު؟ އަވަހަށް އާދެ ފެންވަރާލަން ކާން. އާ، މި އަންނަނީ. ދިޔަ ފެންތައްޓެއް. ޑެޑީ ކިތައް ގޯލް ޖެހިން؟ ޑެޑީ ދޮގު ހަދަނީތަ؟ ނޫނެކޭ ބައްޕަ އަސްލު ހަމަ ގޯލެއް ޖެހީމޭ. އެކަމް އެއް ގޯލެއް ޕެނަލްޓީ. ޑެޑީ އޯން ގޯލެއްތަ ޖެހީ؟ ބައްޕަ ނުޖަހަން އޯން ގޯލެއް. މާދަން ސިޓީލަން. ޔުނިވަރސިޓީން ކެނޑޭ. ކިޔެވުން ވެސް. ނޯ، ނޯ، މަމީ. އެއީ މަމީ ޑްރީމެއްނު. Daddy, stop her, please. ދަރިފުޅާ، މަންމިއަށް ފަހުން ވެސް ކިޔެވިދާނެއްނު. މިހާރު މަންމިއަށް މުހިއްމީ މަންމިގެ ފެމިލީ. ގެއްލިއްޖެ އަނބުރައެއް ނުލިބޭނެ ދޯ؟ No, Mommy. ޑެޑީ؟ ކީކޭ ދަރިފުޅާ؟ ކޮއްކޮއަކީ ޑެޑީގެ ޑްރީމްތަ؟ ދަރިފުޅު ވެސް. ދެން އަންނަ އޮތް ކޮއްކޮ ވެސް. އެކަމަކު ޑެޑީގެ ޑްރީމް މަމީގެ ބަނޑުގަ ކެރީ ކުރީ މަމީ އެކަންޏެއްނު. މަމީ ބުނިތަ ޑެޑީ ކައިރީ ކެރީ ކުރަން؟ Good night, Daddy. އެކަމަކު ޑެޑީގެ ޑްރީމް މަމީގެ ބަނޑުގަ ކެރީ ކުރީ މަމީ އެކަންޏެއްނު. މަމީ ބުނިތަ ޑެޑީ ކައިރީ ކެރީ ކުރަން؟ ހަލޯ، ލީލާ. މަނާލް؟ މަނާލް؟ ހަލޯ؟ ހަލޯ؟ މަނާލަށް ނުގުޅިގެން ޔޫސުފް އަހަރެން ފޯނަށް އެ ގުޅީ. އޭނަ ހުރީ ވަރަށް ހާސްވެފަ. އޭނަ އަހަންނަށް ހުރިހާ ވާހަކައެއް ވެސް ކިޔާދީފި. ސިޓީ ނުލާށޯ. ނޫން، މި ނިންމުމެއް ދެން ބަދަލެއް ނުކުރާނަން. ނޫން މިސް. މިސްއެއް ނޫންތަ ބުނުއްވީ އިންސާނުންނަކީ ކޮންމެ ބަދަލަކަށް ވެސް އެޑެޕްޓްވާ ބައެކޭ. މިސްއެއް ނޫންތަ ބުނީ ދިރިއުޅުމުގަ ދިމާވާ ގޮންޖެހުންތަކަކީ ކުރިއަށް ފިޔަވަޅެއް އަޅަން ލިބޭ ހިތްވަރެއް ގޮތުގަ ދެކޭށޭ. އަހަރެން މަނާލްގެ ހުވަފެން ކެރީ ކޮށްދޭނަން. ޔޫސުފް. ހުޅުރޯކުރާން އުއްމީދުގަ ދެމިހުންނަމޭ އަޒުމުގެ މަތީ. ފަޅުކަން ހަޔާތުން ނެރެހެމުން އުދުހޭނަމޭ އަދި މާމަތީ. ފަހުނީވަޔާ ދާންދެން ހުންނާނަމޭ ސާބިތުކަންމަތީ. ނުހުއްޓޭ. މުޖުތަމަޢަށް ހޭލައްވަމުން، އަސްލު ޤުރުބާނީގެ އަގުގަ ތެދުވެގެން ހިންދެމިލަމުން، ނަސްލު ލޮބުވެތި ތާޖު ނިތުގަ އެޅުވިއޭ ހިނިތުންވަމުން. ނުހުއްޓޭނެޔޭ، ފަސް ނުޖެހޭނެޔޭ، ނުގުޑާނެ އަޒުމެއް ހިތާމޭގަ ވަނީ. ނުހުއްޓޭނެޔޭ، ފަސް ނުޖެހޭނެޔޭ، ނުގުޑާނެ އަޒުމެއް ހިތާމޭގަ ވަނީ. މަނާލް ޑްރޮޕް ކޮށްލަން ދާން ބޭނުން. މިކަމެކޭ އެއްވަރަށް ޔަސްނާގެ ޕޭރެންޓް މީޓިން ވެސް ވަރަށް މުހިއްމު. އާ، އޯކޭ. އެކަން ބަލާދާނަން އިނގޭ. ނިންމާފަ ގުޅާނަން އިނގޭ. އޯކޭ. ގުޑް ލަކް. ހުރިހާ ކަމަކަސް ތޭންކްސް ޔޫސުފް. އެއީ އަހަންނަށް ލިބުނު އުފަލެއް. އަދި ފަހުރެއް ވެސް މެ. އިންތިހާ ކްރިންޖީ ނުވެބަލަ. އިށީނަވަ. ޔޫސުފް! ކިހިނެއް ވެގެންތަ ތި އުޅެނީ؟ މިއަދު ތިޔަބޭފުޅުންގެ ކުރިމަތީގަ އަޅުގަނޑު މީނީ ހަމައެކަނި ރިސާޗާގެ ހައިސިއްޔަތަކުން ނޫން. އެކަމަކު ދިމާވާ ހުރަސްތަކާ ކުރިމަތިލާން ކެރޭ، ޖެހިލުން ކުޑަ، ހިތްވަރުގަދަ، ކެތްތެރި އަންހެނެއްގެ ގޮތުގަ. ކޮންކަހަލަ ދަރިއެއްތަ ތީ؟ މިހާރު އަނބިމީހާގެ ބަހަށް އެއްލިގެން މައިމީހާ ދޫކޮށްލީތަ؟ އަހަރެން ދެކެ ލޯބި ނުވަނީތަ؟ އޭ! އަޅުގަނޑު މިހިސާބަށް މިއަދު މިއައީ ހަމައެކަނި އިލްމީ ގޮތުން މަތީ ސަނަދެއް ހާސިލުކުރުމުގެ ނިޔަތަކު ނޫން. މިއީ ތިމާގެ ޝައުގުވެރިކަމާ، އިހްލާސްތެރިކަމާ، ލޯތްބާއެކު އެންމެ އުނދަގޫ ހުރަސްތަކުން ވެސް އަރައިގަނެވޭނެކަން ސާބިތުކޮށްދިނުމުގެ ނިޔަތުގަ. މަންމާ، އެއީ މަނާލްގެ ހުވަފެން. މަނާލަކީ އަހަރެންގެ އަނބިމީހާ. އޭނަގެ ހުވަފެންތައް ހަގީގަތަކަށް ހަދާދިނުމަކީ އަހަރެންގެ ވާޖިބެއް. އެހެނެކޭ ކިޔާފަ މަންމަދެކެ މިވާ ލޯތްބަކަށް އެއްވެސް ބަދަލެއް ނާންނާނެ. އެކަކު އަނެކަކު ހުވަފެންތަކަށް އިޙްތިރާމް ކުރުމަކީ ހާދަ މާތް ކަމެކޭ މަންމާ. މި ތީސިސްއަކީ އަޅުގަނޑުގެ އިލްމީ މަސައްކަތުން ކުރެވުނު ވަރަށް މުހިއްމު ނަތީޖާއެއް. މިއީ މިފަދަ ހުވަފެންތައް ހަގީގަތަކަށް ހަދަން ބޭނުންވާ ކޮންމެ އަންހެނަކަށް އަލިގަދަ ދަންމަރެއް، ފަނޑުވުމެއް ނެތް އުއްމީދެއް. ޔޫސުފްގެ ނެތީތަ ހާސިލް ކުރަން ބޭނުންވާ އެއްވެސް ހުވަފެނެއް؟ އޭ؟ އަހަރެންގެ އަނބިމީހާ ލިބޭ ކޮންމެ ކާމިޔާބީއަކީ އަހަރެންގެ ވެސް ހުވަފެން. އެކަކު އަނެކަކު ހުވަފެންތައް ހާސިލްކޮށްދިނުމަށް، އެހީތެރިވެދިނުމަށް ދިރިއުޅުން މާ އުފާވެރި، މާ ފުރިހަމަ. އެކަން މިއަދު އަހަންނަށް ވިސްނިއްޖެ. އެންމެން ގުޅިގެން އެއްބައެއްގެ ގޮތުގަ ވިސްނުންތެރިކަމާއެކު ހުވަފެންތައް ހަގީގަތަކަށް ހެދުމަށް މަގުއަލިކޮށްދޭ ދުނިޔެ ބިނާކުރެވިދާނެ. މަންމާ، އެއްވެސް އިންސާނަކު ލޯތްބާ ބުރަ މަސައްކަތުން ހާސިލްކުރަން އުޅޭ ހުވަފެންތައް ހުއްޓުވަން އުޅެނީ އިންސާނުންނެއް ނޫން. އިންސާނިއްޔަތުކަން ނެތް ޖާހިލުން. މަރިޔަމް މަލާކް. މާސްޓަރ އޮފް ސައިކޮލޮޖީ ކޯސް ނިންމާ ސަނަދު ހާސިލްކުރި ދަސްވެނިންނަށް ތަހުނިޔާ ދަންނަވަން. ޑޮކްޓަރ އޮފް ފިލޯސޮފީ އިން ކްލިނިކަލް ސައިކޮލޮޖީ ހާސިލްކުރި ދަސްވެނި އާމިނަތު މަނާލް. އާމިނަތު މަނާލަށް ތަހުނިޔާ ދަންނަވަން. Congratulations, Mummy. Thank you. ދަރިފުޅާ، މަރްޙަބާ.